สบายดีพ่อแม่พี่น้องเอฟซี ว่าจะหรือต่างประเทศเนาะพี่น้อง ก็สบายดีอีกรอบหนึ่งเนาะ ยามค่ำ สบายดีเด้อ ว่าจะอยู่ฝั่งไทยฝั่งลาว หรือต่างประเทศเนาะ ทั่วโลกเนาะ ที่ติดตามคลิปเซากึ่มเนาะ ขอบบุญขอบคุณทุกคอมเมนต์ทุกกำลังใจเนาะ ที่เข้ามาเบิ่งมาชมเนาะ ให้กำลังแรงใจกันตลอดเวลาพี่น้องเอ้ย แล้วก็โทรหากับเบาซิดกับเบาเวียง หากะวางสาย หากฮอดเฮือนมาจากขอนแก่นเนาะ นี่กึ่มซื้อเก้าอี้ ไว้นั่งถ่ายคลิป เวลาไปบ้านนางจอยสองโต ซื้อไปเพื่อว่า มักนั่งเนาะ มักนั่งอยู่ตูบเพิ่น บางเทื่อก็ไว้นั่งกินข้าวกินน้ำ นั่งเฮ็ดให้นี่ก็สบายนี่ เห็นเอฟซีคอมเมนต์ก็ซื้อมาให้เพิ่นพี่น้องเอ้ย แล้วก็อีสังบุนี่ เบิ่ง หาแนวมารีวิวก่อน เออ นี่เด้ เออ อันพี่ อันเพิ่นอยู่อันประเทศนอร์เวย์เนาะ เพิ่นให้อันเซากึ่มซื้อสบู่ยาสีฟันแต่หลายมื้อเลยแหละ เซากึ่มก็บ่มีเวลา เซากึ่มก็หากะซื้อ เดี๋ยวสิมารีวิวให้เบิ่ง กลับกล้องมาได้สบายแป๊บนะพี่น้องเนาะ โทรศัพท์ใหม่ โอ้ ขอบคุณกับสาระหลายๆ ที่ว่าให้น้องให้นุ่งได้ใส่ของแพงเนาะ ระดับครึ่งแสนกะ โอ้ย ขอบคุณเอื้อยสาระหลายๆ เนาะ ให้เอื้อยสาระอยู่ดีมีแฮง สุขภาพแข็งแรงเนาะ ค้าขายร่ำรวย ปราศจากโรคภัยไข้เจ็บเด้อ เอื้อยสาระเด้อ กับเอื้อยฮักเพิ่นทางอเมริกาเนาะ บ่ว่าจะเป็นเอฟซีผู้ใหญ่ใจดีทางอเมริกา ทางนอร์เวย์เนาะ พี่สาวอยู่ทางนอร์เวย์ พี่สาวคนสวยของเซากึ่มเนาะ ขอบบุญขอบคุณเนาะ ทางพี่อ้อย พี่อ้อยอยู่ทางประเทศนอร์เวย์ พี่อ้อย พี่จงจิต ซื่อเพิ่น คนอุบล เพิ่นไปอยู่ประเทศนอร์เวย์เกือบ 40 ปีแล้วพี่น้อง เพิ่นกะเป็นผู้ใหญ่ใจดีเนาะ สมทบซอยสร้างบ้านน้องจอยเนาะ แล้วก็เพิ่นก็เป็นห่วงน้องจอยทุกอย่างทุกสิ่ง อันใดบ่มีบ่ครบบ่พอก็ให้เซากึ่มซื้อมาให้ ดูแลบำรุงน้องเพิ่น ให้เพิ่นมีสุขภาพจิตสุขภาพร่างกายที่ดีเนาะ ตุ้ยพีดีงามพี่น้องเอ้ย กะมาแต่ขอนแก่นก็เลยแวะฮ้านแม่กินะ ว่าสิเว้าหลายมื้อไว้ซื้อติ๊บติ๊กให้นางจอย อันพี่จงคิดว่า อันน้องกึ่มซื้อครีมทาหน้า ซื้อแป้งให้เขาหน่อย ให้เขาบำรุงเนาะเพิ่นว่า กินอาหารดีๆ แล้วครบห้าหมู่แล้วเขาก็ต้องบำรุงร่างกาย จะได้ผิวพรรณดูดีมีออร่าเนาะ สุขภาพดี บัดนี้เลยกะ ยืมก่อนได้บ่กาแฟบำรุงสายตาสองห่อ มื้ออื่นเครื่องมาฮอด บัดที่นี่แหละ ขายเครื่องออนไลน์ไปนะพี่น้อง ตอบแอดมินแพ็คของให้ เพราะว่าไปเบิดมื้อเบิดเว็น บ่ได้ตอบบ่ได้หยังเลย แล้วกะเครื่องกะคาอ่างยาง มื้อนี้บ่ได้มีโฆษณาขาย บ่ได้สปอนเซอร์ดอก ซื้อครีมนำแม่จีน่าให้เพิ่น แม่จีน่าว่าจั่งหน้าขาวไวแล้วว่ะ โต 40-50 บาทก็มีอยู่ แต่มันสิบ่นวลบ่ขาวไว ก็เลยเอาตัวนี้เพิ่นขาวไวแล้วว่ะ 290 บาท ก็เลยซื้อให้นางจอยซะ ครีมบำรุงหน้าไอรินเพิ่นว่า สำหรับคนที่แบบว่าตากแดดตากฝนตากลมตากแล้ง บำรุงผิวจะได้มีออร่า สวยงาม พอนางสวยงามหน้าตาเปล่งปลั่ง นางก็สิดีขึ้น นางก็สิแยงตัวเอง นางก็สิ เออ ฉันสวย ดูดี มีสันสัตว์ตระกูล อิหยังประมาณนี้นะพี่น้อง แต่ให้นางมั่นใจ นางแบบสิได้แบบ เออ ส่องกระจกดูตัวเองแล้วก็สวย แล้วก็แบบอยากสวย อยากเปลี่ยนแปลงตัวเอง กับแป้งตลับก็บ่ได้แพงดอก นี่ จักยี่ห้อจังดอก ซื้อซอยแม่จีน่า 150 บาทนี่ จักอีหยังดอก โตน้อยน้อย เบิ่งก็บ่เห็นพี่น้องเอ้ย นี่ มีอันนี้นำได้นี่ มีแนวปัดนี่ พอเวลานาง เวลาเขามาถ่ายคลิปนะ คาบนางว่าซั่น คาบนั่นมันบ่กลืนหน้าพี่น้อง อีตนนาง ให้นางแบบหน้าเรียบเนียน นุ่มซะ อีตนนาง ซื้อมาให้นางซะ เออ บ่แพงดอก ประมาณบ่เกิน 500 บาท สามสี่อย่าง อัน ก็สิเอาเงินอัน เงินอันที่ว่าเพิ่นเคยอัน ให้ซื้อครีม ซื้อครีม ซื้อแป้งเนาะ เออ นี่ แล้วก็ลิปแมท ทาแล้วจูบไม่หลุด เพิ่นว่า ปกติเห็นนางจอยถ่ายคลิปไปแล้ว แล้วก็แข้วนางนั้นติดแข้วติดคางพี่น้องเอ้ย เนาะ ลิปนางก็สิมาติดในแข้วนาง แล้วก็มันบ่สวย ก็เลยแบบว่าให้นางใส่ของดีๆ หน่อยนึง ก็บ่ได้แพงพี่น้องเอ้ย ก็เลยว่า เอ้า พี่อัน เพิ่นให้ซื้อมาเนาะ เพิ่นอยู่นอร์เวย์ ผู้ใหญ่ใจดี เพิ่นสมทบเข้ามานั่นแหละ ก็เลยแบบว่า โอเค ซื้อมาให้เพิ่น มื้ออื่นก็สิให้เพิ่นเอาไปให้นางจอย ยังเพิ่นบ่ฮู้ดอก สาวกึ่มซื้อครีมมาให้ ซื้อลิปสติกมาให้เนาะ เพราะว่าเว้าอยู่ในคลิปมื้อไปบวชว่า เอ้ย ซื้อมาให้เด้อว่ะ ก็เลยได้แวะ แล้วก็ซื้อมาซะ แล้วก็ซื้อตั่งมาให้ ไว้นั่ง ไว้ยูทูบเขาไปถ่ายคลิปถ่ายหยังเนาะ มื้อนี้ไปเบิ่งกระติกใส่น้ำ มื้อนี้ที่มันมีอันตัวกดน่ะนะ ปรากฏว่าบ่เห็น แล้วต้องไปเบิ่งร้านเครื่องยางก่อน ที่มันมีหม่องกด กระติกกดน้ำ แต่ว่าก็ใส่ถ่าซุมสามีตู้หยอกตู้เย็นเนาะ เพราะว่าได้ยินแว่วๆ มาอยู่ว่า ผู้ใหญ่ใจดีทางพู้นแหละ อเมริกงอเมริกาพู้นแหละ คุยกับเพิ่นอยู่คืนนี่ก็ได้ เพิ่นก็ว่าคันได้เฮือนได้ซาน คันได้ฟ้าเพิ่นก็สิซอยเนาะ เพิ่นให้เบิ่งตู้เย็น ลมกันคืนนี่กับผู้ใหญ่ใจดีเนาะ ทางอเมริกาพู้นแหละ กับอันน่ะ ขอเอ่ยชื่อซะเนาะ กับเอื้อยซินดี้ เพิ่นว่าเบิ่งก่อน เดี๋ยวเพิ่นสิซื้อตู้เย็นให้เบิ่งก่อน ได้เฮือนได้ซานก่อน ว่าเบิ่งไปนี่แหละ เพิ่นว่า ก็เบิ่งพฤติกรรมไปนี่แหละ คันนางเป็นคนดีเปลี่ยนแปลงไปในทางที่ดีขึ้น นางก็สิได้เนาะ ต่างๆ ถ้านางพังความ นางเปลี่ยนไปทางที่ดีขึ้น ผู้ใหญ่ใจดีก็แพงเนาะ เลี้ยงดูปูเสื่อ แล้วก็สนับสนุนให้นางเป็นคนดี สมที่นางอันนั้นแหละพี่น้องเอ้ย ดุหมั่นขยันอยู่ แต่มีที่เรื่องเดียวที่นางบ่โอเคกับ นางก็เป็นคนที่ว่า อันนั้นแหละพี่น้องเอ้ย แบบนั้นแหละ ก็บ่เป็นหยังเนาะ ก็ขอบคุณหลายๆ เนาะ ไปทางแม่หม่อม ขอบคุณแม่หม่อมเด้อ ทางประเทศเยอรมันเนาะ สามีเพิ่นก็ชื่อพ่อใหญ่เยิก เจ้าผิดเว้าถูกเนาะ พ่อเยิกบ่ พ่อเยิก หรือพ่อใหญ่เยิกเนาะ พ่อใหญ่เยิกเพิ่นว่า ภาษาเยอรมันซาวกึ่งเว้าบ่เป็นดอก ซาวกึ่งก็เว้าบ่เป็นดอก speak English อีหยัง A B C D ก็เว้าบ่ได้เป็นดอกพี่น้องเอ้ย เพิ่นก็ให้ซาวกึ่งนั่น เพิ่นเอาเงินมา เพิ่นฝากเงินมาค่าไฟให้สาวจอยเนาะ ผู้ที่เข้าไฟให้สาวจอยคือแม่หม่อมทางประเทศนอร์เวย์ เพิ่นเป็นคนอุดรเนาะ เพิ่นไปได้สามีทางเยอรมัน เพิ่นอยู่เยอรมันพู้นแหละพี่น้อง เพิ่นฝากเงินมาซอยนางจอยเนาะ 20,000 บาท ขอบคุณขอบคุณแม่หม่อมหลายๆ ที่แม่หม่อมก็ให้ซาวกึ่งเป็นสะพานบุญเนาะ ให้แสงสว่าง ก็ได้บุญกุศลเนาะ ให้แสงสว่าง ให้แสงสว่างได้บุญอานิสงส์หลายเพิ่นว่า แฮงป้าแอกะเฒ่าแล้ว หูตาก็บ่ค่อยดีเนาะ หูตาฝ้าฟาง 60 ปีเลยเด้ หูตาฝ้าฟางนู่นนี่นั่น เบิ่งพี่น้อง ซาวกึ่มก็กินมัน บัดนี้แหละ เพิ่นก็สิมาทาน เพิ่นก็มาซอยเหลือค่าไฟฟ้าให้ป้าแอกับนางจอย ก็ โอ้ย อนุโมทนาบุญ สาธุ ขอให้แม่หม่อมได้บุญกุศลหลายๆ เด้อ อันเฮ็ดธุรกิจการงานค้าขาย หรือว่าเฮ็ดงานก็ขอให้เจริญรุ่งเรืองเนาะ ปรารถนาสิ่งใดขอให้ได้สิ่งนั้นเนาะ สุขภาพร่างกายแข็งแรง อายุมั่นขวัญยืน ขวัญยืนเนาะ เฮ็ดหยังขอให้เพิ่น กับพ่อใหญ่เพิ่นก็ให้พ่อใหญ่เพิ่นนะ สุขภาพร่างกายแข็งแรงเนาะ พ่อใหญ่เยิกก็เหมือนกันเด้อ พ่อเยิกนะ ให้พ่อเยิกอยู่ดีมีแฮง สุขภาพแข็งแรงเด้อพ่อเด้อ ซอยนางจอยมาส่ำนี้ ป้าแอมาส่ำนี้ก็ขอให้พ่ออายุมั่นขวัญยืนเนาะ แล้วก็เพิ่นก็เงิน 20,000 เพิ่นก็ค่าไฟ 16,000 ก็คือไต้ได้เลย ค่าไฟได้เลย ค่ากระดงฟงกระดานไฟ เดินฟงเดินไฟ พร้อมใช้ สั่งว่าซั่น พร้อมใช้พี่น้องเอ้ย พร้อมใช้ บัดทีนี้ซาวกึ่มก็ดีใจ มื้อฝนตกไปถ่ายคลิป จักสิเข้าไฟเนาะ สิดึงสายฟืนสายไฟมา มีเสาไฟเป็นของตัวเองสองเสา เป็นเสาเหล็กค่ะ เพิ่นว่า เฮาต้องลงเสาไฟของตัวเองสองเสา เป็นเสาเหล็ก เป็นของป้าแอโดยตรง ค่าไฟอะเป็นเงินของแม่หม่อมทางเยอรมันเนาะ แม่หม่อม บัดทีนี้เพิ่นฝากเงินมา 20,000 น่ะ 2,000 นั่น ไปซื้อข้าวสาร ไปซื้ออาหาร ซื้อซี้นแห้ง ซื้อปลาทู ซื้อพริก ซื้อมะเขือ ซื้อบักนาว บักหุ่ง บักถั่ว แล้วแต่อาหาร ไข่ เพื่อที่เอาไว้กิน อาหารแบบอาหารการกินนั่นแหละ ซื้อให้เพิ่นน่ะ 2,000 บาท และ 1,000 บาท ซื้อข้าวสารหนึ่งกระสอบ ก็คือตู้ซิดซื้อไปให้แล้วเนาะ มื้อซาวกึ่มบ่อยู่ และอีก 1,000 บาทนะ ให้ซาวกึ่มเป็นค่าเติมน้ำมันเด้อ ค่าเติมน้ำมัน แล้วแต่ซาวกึ่มเติมน้ำมันมาตลาดตะเล กะสิเบิดอยู่ประมาณ 500 บาทเนาะ พาเพิ่นมาน้ำมัน ขี่รถมาน้ำมันกะ ขี่รถเบิดน้ำมันน่ะนะ ใส่น้ำมันรถน่ะ มันรถใหญ่เนาะ 500 กะซาวกึ่มกะสิกินกาฟงกาแฟก็แล้วแต่ซาวกึ่มเนาะ อันนี้แม่หม่อมให้ซาวกึ่มนะ ขอบบุญขอบคุณแม่หม่อมหลายๆ เด้อ แม่หม่อมเอ้ย ให้ลูกมาส่ำนี้ขอให้แม่กลับหาแม่ร้อยเท่าพันเท่าเนาะ เฮ็ดธุรกิจการงานรุ่งเรือง อันนี้ก็อยากย้ำแล้วย้ำอีก เพราะว่าแม่หม่อมเป็นคนเข้าไฟฟ้าค่ะ คุณแม่หม่อมของ ดีใจแทนน้องจอย ปลาบปลื้มตื้นตันใจ เว้าบ่ถืก หรือคำพรรณนา ขอบคุณไปทางพี่เอกที่เคยแนะนำสาวกึ่มไปหาป้าแอเนาะ คันบ่มีพี่เอกก็บ่ฮู้จักป้าแอ ขอบคุณพี่ซินดี้ที่ให้เป็นสะพานบุญตอนน่ะ ซื้อไข่ข้าวปลาอาหารไปให้เพิ่นเนาะ ขอบคุณทางเอื้อยซาร่า ขอบคุณแม่ ขอบคุณพี่สาวเอื้อยซาร่า ขอบคุณคุณแม่น้องพีพีที่เคยช่วยเหลือเข้ามา ขอบคุณผู้ใหญ่ใจดีอยู่เกาหลี ขอบคุณผู้ใหญ่ใจดีทางฮ่องกง พี่ปุ้ย พี่ปุ้ยก็เป็นส่วนหนึ่ง ช่วยสมทบสร้างบ้าน ซื้อนู่นซื้อนี่ซื้อนั่น วันนี้ก็โทรมาคุยกันอยู่ ไลน์มาหาอยู่ เตรียมจะมาเที่ยว มายามสาวกึม มายามป้าแอ กำลังจองตั๋วเครื่องบินแล้ว จองตั๋วเครื่องบินมาจากฮ่องกงเพื่อที่จะมาเยี่ยมป้าแอ หาน้องจอย มาเยี่ยมสาวกึมนะพี่น้องเนาะ เออ แล้วก็ดีใจยินดีต้อนรับ พาเพิ่นไปเที่ยว ไปหม่องหั้นหม่องนี่ เป็นไกด์นำเที่ยวได้เลย ไม่มีปัญหา สาวกึมจะไปรับที่มุกดาหารเนาะ ก็ยินดีต้อนรับเอฟซีทุกคนที่น่าฮัก ที่มาฮักสาวกึม ฮักน้องจอย แล้วก็มาฮักมาแพงกัน ขอบคุณหลายๆ แล้วก็ยินดีต้อนรับเนาะ ฝากสาวกึมไปในอ้อมอกอ้อมใจ เป็นลูกเป็นหลาน เป็นพี่เป็นน้องเนาะ อีกคนหนึ่งเนาะ แล้วก็ขอบคุณทุกๆคนที่ให้การติดตามตลอดมา ถ้าสาวกึมบ่ได้เอ่ยชื่อ ขอโทษขออภัยหลายๆเนาะ บ่ว่าจะเป็นผู้ใหญ่อยู่ทางเกาหลี ญี่ปุ่นบ่ อยู่ซิใด ฮ่องกง ทุกคนที่สาวกึมบ่ได้เว้าเนาะ ทั่วโลก ที่เขามาซ่อยเหลือน้องจอยเนาะ บ่ว่าจะเป็นเอฟซีที่ให้กำลังใจคอมเมนต์ ทุกๆคอมเมนต์ก็ดีใจที่ได้อ่านได้เบิ่งได้ตอบ ขอบคุณทุกคน ที่นี่แม่หม่อมโทรมาบ่ได้รับ ขอโทษขออภัยเด้อแม่เด้อ ลูกถ่ายคลิปอยู่เด้อแม่เด้อ จั่งคุยกันเด้อ ขอบคุณไปทางพี่ซินดี้ทางอเมริกา ขอบคุณพี่เอกไปทางประเทศนอร์เวย์ ขอบคุณทุกๆคนที่ให้กำลังใจ ที่เข้ามาไลฟ์มาชมมาติเนาะ เฮาเป็นบุคคลสาธารณะ เป็นยูทูบเบอร์ เพิ่นสิเว้าสิติ ก็ยอมรับความจริง ยอมรับ ปรับปรุงแก้ไขสิ่งไหนที่มันไม่ถูกไม่ควรเนาะทุกคนเนาะ บ่แม่นเฮาสิไปแต่ฮู้เฮาผู้เดียวก็เว้าบ่ถูกเนาะ เพราะว่าเฮาเป็นบุคคลสาธารณะเนาะ ต้องเปิดใจ ใจกว้าง ที่เฮาจะเป็นสะพานบุญให้เพิ่น เพิ่นเว้าหยังก็น้อมรับ ปรับปรุงแก้ไข เป็นสะพานบุญพี่น้อง ประมาณนั้น มันต้องเป็นจั่งซั่นแหละพี่น้อง เฮาสิไปคนหัวแข็งบ่ได้พี่น้องเอ้ย แข็งหลายจนหัวแข็งใส่เอฟซีจนหัวแตก เออ เฮาต้องไปตามเพิ่นนั่นแหละ เพิ่นว่าจั่งใดก็จั่งซั่นแหละ ในสิ่งที่มันถูกมันต้องก็ว่าตามเพิ่น ก็บ่หยังเนาะพี่น้องเนาะ มาอวดเครื่องนางจอย ยังว่า อวดเครื่องนางจอย แล้วก็เก้าอี้ซื้อมาฝากนาง แล้วก็มื้ออื่นก็สิพานางไปซื้อเครื่องกิน อาหารการกิน พานางลงตลาดตะลี เปิดหูเปิดตา ประมาณนั้น ก็ฝากติดตามรับชมเลยเด้อพี่น้องเด้อ จักสิเป็นจั่งใดต่อไปก็จั่งว่ากัน หนึ่ง สอง สาม สี่ ก็ดีใจนำเพิ่นที่มีคนมาฮักมาแพงเพิ่นเนาะ ช่วยเหลือเกื้อกูล อุปถัมภ์ค้ำชูป้าแอก็ได้ แต่สิ่งหนึ่งสาวกึมก็สอนบอกตลอด อย่าลืมโตลืมตน อย่าลืมหัวลืมตีน อย่าลืมบุญคุณผู้ใหญ่ใจดีที่ให้ข้าวปลาอาหารเลี้ยงดู ให้ความช่วยเหลือ ให้เฮามืนตาอ้าปากได้ในมื้อนี้เนาะ ทุกบาททุกสตางค์ของผู้ใหญ่ใจดี มีค่าทุกบาท บ่แม่นแต่ว่า เออ ผู้นี้หลาย ผู้นี้น้อย บ่เว้ามา บ่ ทุกบาท ทุกเซน ทุกกีบ ทุกอัด เป็นเงินที่มีค่าที่สุดสำหรับผู้ใหญ่ใจดี เพิ่นหามา เพื่อเพิ่นสิได้ เพิ่นมาซ่อยเหลือเฮา เพิ่นก็ทำงานทำการเมื่อยเนาะ แต่เพิ่นก็อยากซ่อย เพราะเพิ่นสงสารเฮา บางคนเพิ่นก็เคยประสบการณ์ชีวิต เคยเป็นคือป้าแอมาก่อน เคยจน เคยไม่มีโอกาส เพิ่นว่า คือพี่ปุ้ยเพิ่นเว้า พี่ก็เลยสงสาร เพิ่นว่า คือจั่งพี่อันอยู่ทางเยอรมัน พี่อยู่ทางนอร์เวย์ เพิ่นก็เว้า โทรกับสาวกึม คุยกันเมื่อกี้ ตอนสาวกึมขับรถมาแต่ขอนแก่นเนาะ ก็ได้คุยกับเพิ่นก็ดีใจเนาะ เพิ่นมาฮักมาแพง เป็นน้องเป็นนุ่ง เพิ่นก็ขอบคุณเอื้อยหลายๆ สาวกึมก็ฮักเอื้อยทุกคนเนาะ ที่เมตตาสาวกึมเนาะ สาวกึมก็ยินดีต้อนรับ เพิ่นสิมาเยี่ยมยามสาวกึม สาวกึมก็สิเป็นไกด์ พาขี่ไปธาตุโพนธาตุอีหังนี่ สะหวันนะเขต หม่องใดมีหม่องเป็นตาเที่ยว ตาเที่ยวก็สิพาเพิ่นไปค่ะ เพิ่นอยากไปเนาะ ยินดีต้อนรับเบิดทุกคนพี่น้องเอ้ย จั่งใดก็ คลิปนี้ก็ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจสาวกึมนี่เด้อพี่น้องเด้อ เพื่อสาวกึมจะมีกำลังใจเฮ็ดคลิปใหม่ๆต่อไปเนาะ ขอโทษขออภัยทุกคนที่เว้าผิดพลาดประการใดก็ได้ สิ่งที่บ่เหมาะบ่ควรที่เว้าออกไปขอโทษหลายๆเนาะ จั่งใดก็ฝากเป็นกำลังแรงใจสาวกึมนี่เด้อพี่น้องเด้อ อยู่เฮือนผู้เดียวพี่น้องเอ้ย ลูกชายก็จักไปไสได้พุ้น เงียบมิดจิหลีอยู่ เพิ่นไปหลิ้นแล้วเพิ่นไปไสได้บุ พุ้น อยู่เฮือนผู้เดียว เฮือนก็สิหกๆนี่เด้อพี่น้อง หาก็มาแต่ขอนแก่นเนาะ กระเป๋าเดินทางก็ยังบ่ได้เก็บ ก็เฮือนหกๆหน่อยหนึ่งพุ้น บ่อนสาวกึมอยู่ก็สิประมาณนี้แหละ บ่ได้มีอิหยังดอก มีแต่เครื่องแต่ของเนาะ ประมาณนี้พี่น้องเอ้ย ก็ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้แหน่ คลิปนี้ก็สิประมาณนี้เด้อพี่น้องเด้อ พบพ้อกันคลิปหน้าเด้อพี่น้องเอ้ย จั่งใดก็สาวกึมก็สิได้ขอกล่าวคำว่า สบายดี สบายดีไปก่อนพี่น้องทุกคนเอ้ย บ๊ายบาย